ހުރިހާ ފިކުރުތަކެއް ޖާގަ ދޭހެން ބުނާއިރުގަ، ސިޔާސީ މައިދާނުގަ އެ ހުރިހާ ފިކުރަކަށް ޖާގައެއް ނޯވޭ. ސިޔާސީ ފިކުރު ތިބާޔާ ތަފާތުވީމާ، ތިމާޔާ ތަފާތުވީމާ، އޭނާ ހަމަ ޖެހެނީ ބާކީވާން. އޭނާއަކަށް ޖާގައެއް ނޯންނާނެ. އެއް ޕާޓީގެ ވެރިކަމެއްގަ އަނެއް ސިޔާސީ ޕާޓީގެ މީހަކު ބަހައްޓާކަށް ޖާގައެއް ނޯންނާނެ. އޭނާއަކީ ކިތަންމެ މަޤާމަށް އެކަށީގެންވާ މީހެއްކަމުގަ ވިޔަސް، ފިކުރު ތަފާތުވީމާ، އިތުބާރެއް ނޯވޭ. ޕާޓީގެ ވިސްނުމަށް މަސައްކަތް ނުކުރާ މީހަކު ލައިގެން ޕާޓީގެ މަޤްޞަދު ޙާޞިލެއް ނުވާނެ. އިސްލާމް ދީނާ ޖެހުނީމަ، އިސްލާމް ދީނާ ޚިލާފު މީހުން ލައިގެން ވެސް، އިސްލާމް ދީނާ އިދިކޮޅު މީހުން ލައިގެން ވެސް، ޕާޓީގެ ފިކުރުގަ މަށާ ދިމާވަންޏާ، އަހަރުމެންނަށް ކުރިއަށް ދެވެން ޖެހޭނެ، ހުރިހާ އެންމެން އިޙްތިރާމް ކޮށްގެން އުޅެވޭނެ. ކޮބާތޯ އަމިއްލަ ގަބޫލުކުރި އުސޫލުތައް؟ ތިމާމެންގެ އަމިއްލަ ސިޔާސީ ފިކުރާ، އެ ފިކުރު ގަބޫލުކުރާ އަސާސްތަކާ، ފިކުރުތަކުގެ ވެރިންނާ، އެމީހުންނާ ދިމާވާ ކަމަށް ވެއްޖާ، އޭނާ ކިތަންމެ އިސްލާމް ދީނާ ދެކޮޅަސް، އިސްލާމް ދީނަށް ފުރައްސާރަ ކުރިސް، ދީނާ ދެކޮޅަށް ރިޕޯޓް ލިޔެފަ ހުއްޓަސް، އަހަރުމެންގެ ނެތް މައްސަލައެއް، އަހަރުމެންނަށް ހުރިހާ ފިކުރަކާ އެއްކޮށް ދިރިއުޅެވޭނެ. މީ އަޅުގަނޑުމެން ތެރޭ މީހުން ޤަބޫލުކުރާ އުސޫލެއް. ކީއްވެގެންތޯ އެ ހުރިހާ ފިކުރަކަށް ޖާގަ އޮވެއްޖިއްޔާމު، އިދިކޮޅު ޕާޓީގެ މީހަކު ޕާލަމެންޓުގަ ނުބާންދާން؟ ބޮޑު ސިންގާ އާބާދީގެ އިދިކޮޅު ޕާޓީގެ ސެބޯ. އެކަން ވަރަށް ސާފު ދޮއްތޯ. ވަކި ޕާޓީގެ އުސޫލުތަކާ ފިކުރުތައް ގަބޫލުކޮށްގެން ކިހިނެއްތޯ އެ ގައުމު ހިންގާނީ؟ އެ ފިކުރު ގަބޫލު ނުކުރާ މީހަކު ގޮވައިގެން. އެކަމު ދީން ކަންތައް ކުރިއަށް ގެންދަންވީމަ، ދީނުގެ މައްސަލަ އާވާ މި އުސޫލެއް ނޯވޭ. ކިތަންމެ ވަރަށް ދީނަށް ފުރައްސާރަ ކުރިޔަސް، އަޅުގަނޑުމެންގެ ޕާޓީއަށް ވަފާތެރި މީހެއް ވެއްޖިޔާ، އެހިސާބުން ފެށިގެން އަޅުގަނޑުމެން ގަބޫލުކުރަނީ، އޯކޭ، މައްސަލައެއް ނެތޭ، ކުރިއަށް ދެވޭނެ، އަހަރުމެންނަކީ ވަރަށް ޓޮލަރެންސް އޮންނަ ބައެކޭ. އެކަމް ޕާޓީގެ ވެރިމީހާ ދެމެ އެއްޗެއް ބުނެފިޔާ، ދެން ޓޮލަރެންސެއް ނޯވޭ، ދެން ނޯވޭ ސަލާމް ވާނެ އެއްވެސް ގޮތެއްވެސް. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން ގަބޫލުކުރާ ސިޔާސީ ޕާޓީއެއްގަ ހުރެގެން، އެހެން އިދިކޮޅު ސިޔާސީ ޕާޓީގެ ހަރަކާތްތަކުގަ ބައިވެރިވާ ހިސާބުން ފެށިގެން އޭނަ ޕާޓީން ކެނޑޭ ހިސާބަށް އެދިޔަ. މީގެ އެހެން ނޫޅެވޭނެކަން. މި ޕާޓީ ހުރެގެން ކިހިނެއްތޯ އެ ޕާޓީގެ ހަރަކާތްތަކުގަ ބައިވެރިވާނީ؟ އެކަމު އިސްލާމް ދީނުގަ ހުރެގެން އެހެން ދީނެއްތަކާ، މިއްލަތްތަކުގެ އީދުތަކާ، ފައްޅިތަކާ، ފާދިރީންގެ ފާތިހާތަކަށް ދާއިރުވެސް، އިސްލާމް ދީނުން ބޭރުވެގެން އިސްލާމް ދީނުގެ ޢަޤީދާ މެދުގަ މައްސަލަ ޖެހޭ ކަމަކަށް ނުވޭ. އެހެން ހާލަތުގަ ދީން އޮންނަނީ ހިތުގަ، އެ އޮންނަނީ ފޮރުވާ ތަޅުލާފަ، އެއަކަށް އަސަރު ކުރާ އެއްޗަކަށް ނުވޭ. އެކަމު އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ އެއް ފިކުރުގަ ވަފާތެރި މީހަކު އަނެއް ފިކުރަށް ވަފާތެރި ނުވެވޭނެކަން. އިސްލާމް ދީނަށް ވަފާތެރި މީހަކަށް އެ ދީނުގެ ޢަދުއްވުންނާ އެ ދީނުގެ ދުޝްމަނުންގެ ހަރަކާތްތަކުގަ ބައިވެރި ނުވެވޭނެކަން މީ އަޅުގަނޑުމެން ދަންނަ އެންމެން ގަބޫލުކުރަމުންދާ ޙަޤީޤަތެއް.